إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তোঁয়ারে আঁই নির্দিষ্ট এক্কান হায়াতর বাজেট লই দুনিয়াত ফাটাইলাম। বাজেট যেত্তে শেষ অই যাইবোই, তহন সারা পৃথিবীয়ে চেষ্টা গইল্লেও আর রাইত থাইক্তো নয়। সারা পৃথিবীর ডাক্তর বেগ্গুন একত্রিত অইলেও তোঁয়ার হায়াতর বাজেটর মইধ্যে 1 সেকেন্ড বাড়াইত ফাইত্তো নয়। নির্দিষ্ট সময় যেত্তে অই যাইবোই, নির্দিষ্ট জাগাত নির্দিষ্ট টাইমত আমার ফেরেশতা আজরাইলে তোঁয়ার জান কবজা গরিয়েরে লইয়া যাইবোই। একমাত্র চিরঞ্জীব, হনো প্রকারর মৃত্যু নাই দে হন, শুধু একজন, ইবা হন, বড় গরি হঅ চাই। كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام فبأي آلاء ربكما تكذبان। সমস্ত পৃথিবী বৈরান, কিয়াই ন থাইবো। গত বছর কুরবানত আছিল দে শরিকদার, এ বছর কবরত গেইয়ে দে ন দেহন নে? এ বছর আছিল দে শরিকদার ইবা আগামী বছর কবরত যাইবোই। এ বছর মাহফিলত আছো দে মানুষ, আগামী বছর মাহফিলত দেইবা দে অনেকেই কবরত গেইয়ই। চিরস্থায়ীভাবে দুনিয়াত হনকিয়াই থাইত্তো নয়। চিরস্থায়ী হায়াত অইয়ে দে এক্কান, ইয়ান অইয়ে দে পরকালর হায়াত। যদি জন্নতত গেলেও চিরস্থায়ীভাবে, জাহান্নামত গেলেও চিরস্থায়ীভাবে। এতাল্লাই মানুষর এই চাইরগান মৌলিক চাহিদা, চিরশান্তি, চিরসুস্থতা, চিরযৌবন, চিরজীবন, ইন কক্কনো দুনিয়ার মইধ্যে মানুষ অলে ফুরন গরন সম্ভব নয়। সম্ভব না? দুনিয়াত কক্কনো সম্ভব ন। সম্ভব অইবো দে এক জাগাত, ইয়ান অইয়ে দে জন্নত। ইয়ান হডে? জন্নত। এতাল্লাই আয়াত যিবা ফরগি ইবার মইধ্যে আল্লায় নবীর মাধ্যমে সংবাদ দিয়ার, খবর দিয়ার। কি হর? وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة وهم فيها خالدون. আল্লাহ হদ্দে, ও আমার হাবিব, بشر أي أخبر, অনে এই খবর, এই সংবাদ ফোঁছাই দন। হারে? الذين آمنوا, যারা ইমানদার, যারা ইমানদার। ইমানদার অইত্তারন দুনিয়াত ইয়াত্তুন বড় নিয়ামত আর নাই। ইয়াত্তুন বড় দৌলত পৃথিবীত মইধ্যে আর নাই। আল্লাহ যে ইমানদার বানাইয়ে। ইন উগ্গা বেইমানত্তু যাইবো আল্লাহ। ইতে এনে উদ্দি হদ্দে كل حزب بما لديهم فرحون হিসাবে। ইতার ডরে ইতার ফরান যারগই। এতল্লাই এদু মরিবার সতি বনাইয়া সাফ অই যাইবো দে হইতে না? ন মাতর। আর হাঁসা মিশে এদু ফরান নাই ফেন আছে না? এডে আবার অনরা কিল্লা যাইবেন, মানুষ মরে দে এডে বনাইয়া সাফ অই যাইবো। বনাইয়া যাইয়েরে সঠিক হতা ইয়ান হই দে তো। আঁই এতদিন তরে ধুকা দিয়ে দি। আসল ধর্ম সত্য আছিল দে হন্নু, যিবা গর্তর ভিতরত্তুন আইস্যে। ধর্ম সাতন্ত রাজগুহায়। ধর্ম সত্য দে যিবা গুহার ভিতরত্তুন, গর্তর ভিতরত্তুন আইস্যে। হায়রে, তুই তো জীবন শেষ অই গেল। لا إله করতন ফাফন। তুই যদি এরে লা ইলাহা ফইত্তি, তোর ফাফ মাফ অই যাইতো। ইমানদার অতি জীবনর গুনাহ ইন আল্লায় মাফ গরি দিতো। ইতার ডরে ইতে হই ফেলাদ্দে কিয়ল্লা? আল্লার এডে ন বাজিবল্লা বলে। তুই ইতে হদ্দে ইয়ান আর একজনর ফায়দা দিতো দে হদ্দে। আর গুনে ফুনিলে এনে ইতে মাইকত হইতো না, ইতে মাইকত ন হইতো। ইয়া ফুসার লই অস্বীকার গরি দে। আর একজনে ন ফুনে ফান, হদুনরে উলু দিয়ের দে, আর হদুনরে ঝুনঝুনি মাতার দে। আরো হয় দে গালর ভিতর গরি। কিয়া? এতল্লা যারারে ইমানদার বানাইয়ে শুকর আদায় গরো। পৃথিবীত ইমানত্তুন বড় দৌলত আর নাই। ইমানত্তুন বড় দৌলত আর নাই। তুঁই মন্ত্রী অইবা, মিনিস্টার অইবা, ইন এত সম্মানী জিনিস নয় ও ভাই। ইন ক্ষমতা থাইলে পুলিশে সেলুট মারিবার সতে আতিয়ান ফইলা নিজর রানত মারে। নিজর রানত। ক্ষমতা যনর সাথে সাথে ইয়ান আর নিজর রানত ন মারিবো, তোঁয়ার গাল চাই মারি দিবো। ন? ইন কি সম্মানী? ইয়াত্তুন ডরাল্লা জীবন আর আছে না? এক হাজার পুলিশ দি ফাআরা দিয়ে না। ইয়াত্তুন বারা রিক্সাওয়ালায় তো হইলে শান্তি ঘুম যার হইতে রে। ভাড়া ন ফাইলে, ইতে গাড়ি এনে মিক্কা গরি দি। কিনকিনি ইতান দি ঘুম যার কি দে, বালুর ছাড়া। ইতে 500 হাইয়ে ট্যাবলেট, তারফরেও ঘুম ন ধরের দে। আর এক হাজার আতঙ্কত, হনে কি এখনো মারি দের না। এতাল্লাই তুঁই মন্ত্রী অইয়ো, এমপি অইয়ো, ইয়াত্তুনও বারা তোঁয়াল্লাই সবচাইয়ে দামি সম্পদ অইয়্যে দে ইমানর সম্পদ। একজন ইমানদারর দাম হদ্দুর? যেতদিন পর্যন্ত একজন ইমানদার এই জমিনত থাইবো, আল্লাহ হদ্দে আসমান, জমিন, পাহাড়, পর্বত, চন্দ্র, সূর্য, সব কিছু বেগ্গিন আপনা স্থানত মধ্যে রাই দিয়ুম। সুবহানাল্লাহ। کیا شان دکھاتے ہو تم اے خان بہادر، کیا شان دکھاتے ہو تم اے خان بہادر، تم خان بہادر ہو میں ایمان بہادر، تم خان بہادر ہو میں ایمان بہادر۔ তুঁই খান বাহাদুর অইয়ো, মন্ত্রী অইয়ো, মিনিস্টার অইয়ো, এমপি অইয়ো, চেয়ারম্যান অইয়ো, তুঁই ইন লই বাহাদুরি গরদ্দে, আঁর বাহাদুরি অইয়্যে দে, তুঁই খান বাহাদুর অইলে আঁই ইমান বাহাদুর। সুবহানাল্লাহ। এতাল্লাই একজন ইমানদার আল্লার হাঁছে কেন দামি চঅ, একেবারে নিম্ন শ্রেণীর ইমানদার, যিবারে সর্বশেষ জাহান্নামত্তুন বাইর গরিবো, ইয়ার ফরে আর জাহান্নামত্তুন হনকিয়া বাইর ন অইবো। ইবা সর্বশেষ জাহান্নামি মানুষ, ইমানদারর ভিতর সর্বশেষ, যিবারে একেবারে জাহান্নামত্তুন বাইর গরি আল্লায় জন্নত দিবো, ইয়ার ফরে আর হনকিয়া জন্নতত ন যাইবো। ইবা একেবারে নিম্ন শ্রেণীর ইমানদার, ইবারে আল্লায় সম্মানিত গরিবো দে 10খান দুনিয়া ফান একখান জন্নত দিয়েরে। সুবহানাল্লাহ। کیا شان دکھاتے ہو تم اے خان بہادر، کیا شان دکھاتے ہو تم اے خان بہادر، تم خان بہادر ہو میں ایمان بہادر، تم خان بہادر ہو میں ایمان بہادر۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وسلم وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة وهم فيها خالدون. وقال سيدنا رسول الله صلى الله عليه وسلم: أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী পৌরসভাধীন উত্তর জলদি 3 নং ওয়ার্ড দক্ষিণ নেয়াজরপাড়া এলাকাবাসীর ইসালে সওয়াবের উদ্দেশ্যে আয়োজিত চতুর্থতম তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী লগ্নে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগিয়ে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। বিশেষ গরি আঁর আগদি বাঁশখালীর এই কৃতি সন্তান হযরত মাওলানা ফিরোজউদ্দিন নসিমি সাহেব মুদ্দাজিল্লুহুল আলীর গুরুত্বপূর্ণ বয়ানে এবং মাগরিবর পরে সুদূর ফেনী থেকে আগত হযরত মাওলানা মুফতি শামীম আল মামুন কাসেমি দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ানে, যা বয়ান অইয়ে আল্লাহ এই বয়ান ফুরা এলাকাবাসীর হেদায়তর জরিয়া বানাই দিক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর পরে পবিত্র কোরআনে মজিদর সূরাতুল বাকারার উগ্গা আয়াত, আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। মানুষর ইহকালীন জীবন শেষ অনর পরে পরকালীন জীবন যখন শুরু অয়, শুরু অয় দে এক্কান জগৎ দি, সেই জগতরে হয় দে আলমে বরজখ, কবরের জগৎ। এই কবরর জগৎ শেষ গরি আরেক্কান জগতর মইধ্যে আল্লায় তুলিবো, ইয়ানরে হয় দে ময়দানে মাহাশর, কিয়ামতের দিন। মানুষ বানাই মত্তর আল্লায় যেই জগতত রাইক্যে, জগৎ ইয়ানরে হয় দে জন্নতের জগৎ। ইয়ান বেহেশত। ইয়ার ফরের জগৎ অইয়্যে দে আলমে আরওয়াহ, রুহ জগৎ। ইয়ার ফরের জগৎ অইয়্যে দে মার গর্ভ। ইয়ার ফরের জগৎ অইয়্যে দে বর্তমান আঁরা যেডে আছি দুনিয়া। তইলে দুনিয়াত আইবার আগে তিন জগৎ ঘুরিয়েরে আইস্যি। আরো তিন জগৎ ঘুরিয়েরে আল্লার হাঁছে কিয়ামতর ময়দানত আঁরাত্তুন উপস্থিত অওয়া ফরিবো, আল্লার সামনে আঁরা দণ্ডায়মান অইয়ুম। সেই দিন সবচেয়ে সফলকাম, সবচেয়ে সফলতা অর্জন গরিত ফারিবো দে হন ব্যক্তি? যেই ব্যক্তিরে আল্লায় জাহান্নামত্তুন মুক্তি দি জন্নতর সুসংবাদ দিবো। فمن زحزح عن النار وأدخل الجنة فقد فاز। যে ব্যক্তিরে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতর ফায়সালা গরিবো, فقد فاز, এই মানুষ ইবাই পৃথিবীর সবচেয়ে চূড়ান্ত পর্যায়ের সফলতা অর্জন গরিত ফারিবো। জন্নত হয় দে ইয়ান কি? ইয়ান বুঝিবার আগে দুনিয়া কি ইয়ান বুঝা ফরিবো। দুনিয়া হয় দে একজন মানুষ মার গর্ভত্তুন অইতে লই কবরত যনর আগ ফইয্যন্ত যেই সময় আছে, ইয়ান ইবাল্লাই দুনিয়ার সময়। আবার এই দুনিয়া ইয়ানর মইধ্যে সুখ, দুখ, শান্তি, অশান্তি বেগ্গিন মিশ্রিত। এক গজা সুখও নাই, আবার এক গজা দুঃখ তো নাই। এক গজা সুস্থও নয়, আবার এক গজা অসুস্থও নয়। বেগ্গিনর মিশ্রিত এক্কান জীবন, এক্কান লাইফ, ইয়ানরে হয় দে দুনিয়ার হায়াত, দুনিয়ার জীবন। একেবারে সীমিত এক্কান জীবন। হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে মানুষর জীবনর সমষ্টি। উগ্গুয়া নিঃশ্বাস যদি ফেলাইয়ে দে ইবা ন লই, ইয়ো মরা, লইয়ে দে ইবা ফেলাই ন ফাইল্লে ইয়ো মরা। হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে ইবারে হয় দে মানুষর হায়াত। হদ্দে حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. ও বন্দা, হউগ্গো নিঃশ্বাস একত্রিত অইয়ে দে, ইবা অইয়ে দে তোঁয়ার হায়াত, ইবা অইয়ে দে আঁর হায়াত। এনে 10 বছর ফরর লাই হুমকি দঅদ্দে, কিন্তু 10 সেকেন্ডর গ্যারান্টি তোঁয়ার আতত নাই। মাইনষে ন হয় ও, তোরা 10 বছর ফর অইলেও চাই যাইয়ুম। চাবি হত্তু তাইলে না চাবি। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. দুনিয়ার হায়াত ইয়ানর মইধ্যে সুখ দুখ, শান্তি অশান্তি, সুস্থতা অসুস্থতা বেগ্গিন মিশ্রিত। এডে চিরশান্তি তো হনিক্যা নাই, চিরসুস্থতা তো হনিক্যা নাই, আবার চিরযৌবন তো হনিক্যা নাই। ইন এনে চুলত হলফ লাগাইত ফারিবা দে। জোয়ান অইত ফাইত্তা না। আল্লাহ। জন্নত কাকে বলে? যেডে শান্তি, এই শান্তি, অশান্তির শরিও নাই। সুখেই সুখ, দুখর দঅদ্দ নাই। যৌবনকালেই যৌবনকাল, বৃদ্ধকাল নাই। সুস্থতাই সুস্থতা, অসুস্থতা নাই। পবিত্রতাই পবিত্রতা, অপবিত্রতা নাই। যত কিছু হাইবো হউক, ফেশাবও নাই, ফেহানাও নাই। জন্নত অইয়ে এইল্লা এক্কান স্থান। ও আরেক্কা সাম্মাইয়ো। এক্কা হষ্ট অইবো দে, এক্কা সাম্মাইয়ো সে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুনিয়ার মইধ্যে শান্তিও আছে, অশান্তিও আছে, সুখও আছে, দুখও আছে, সুস্থতাও আছে, অসুস্থতাও আছে, যৌবনকালও আছে, বৃদ্ধকালও আছে, হায়াতও আছে, মউতও আছে। নাই? কিন্তু বেহেস্তর মইধ্যে গেইলে এডে শুধু শান্তি, এই শান্তি, অশান্তি নাই। সুস্থতাই সুস্থতা। এডে তো হানা বেশ হাইলে খিয়াল গরি হা ফরে। মাইনষরে মাইনষে হয়, "ওমো, হানা ফরিয়ার অইলেও ফেট নিজর, ইয়ান খিয়াল রাইস।" হ্যাঁ, হয় দে ন? কে বেশ হাইলে আবার যদি ডায়াবেটিস বাজাই ফেলাই, তইলে দুঁরা ন ফরিবো? এত্তে মানুষ দুঁরাইয়ে দে ব্রিটিশে, ইয়া মানুষ দুঁরার দে ডায়াবেটিসে। ন? বেইন্যা শহরে রাস্তাত চাইয়ো না। দুঁরে, ফিরি ইতারে হনে দুঁরার, হদ্দে ইতারে ডায়াবেটিসে দুঁরার। এডে হানা বেশ হাইলে ঝামেলা, রোগ বাড়ি যাইবোই। আর বেহেস্তর মইধ্যে যেদিক্কিন হাইবো হউক, এডে হনো প্রকারর অসুস্থতা নাই, হাসপাতাল নাই, ডাক্তার নাই, এডে একগোজা সুস্থ। সুবহানাল্লাহ। আবার এডে মউতর ডর আছে। এনে ইয়ান গরিগিয়ুম, ইয়ান গরিগিয়ুম হইলে অইবো নে? ঘর বাঁধিবল্লাই মালফত্তর অর্ডার দিয়ে, ইডর অর্ডার দি ফেলাইয়ে, লুয়ার অর্ডার দিয়ে, সিমেন্টর অর্ডার দিয়ে, হংকরর অর্ডার দিয়ে, মেস্তিরিল্লে বনা গরি ফেলাইয়ে, গাত-তাত গরি ফেলাইয়ে, হাম-তাম শুরু অই গিয়ই। কিন্তু ঘর বাঁধইন্যাত্তুন তহনও ডর আছে দে, ঘরগান পরিপূর্ণ বাঁধিত ফারের কি ন ফারের, নাকি ইয়ার আগে মরি যারগই, ডর আছে নে নাই? বেহেস্তর মইধ্যে এইল্লা হনো ডর নাই। তাইলে দুনিয়াত যদি উগ্গা মাইনষে চায় হদ্দে আঁই চির শান্তিত থাইক্কুম, ফারিবো না? চির সুস্থ ফারিবো না? সবসময় সুস্থ নাই। দুনিয়ার মইধ্যে সবসময় সুস্থতাও নয়, সবসময় অসুস্থতাও নয়। সুস্থতা অসুস্থতা দুনিয়ান মিলাইয়ে, শান্তি অশান্তি দুনিয়ান মিলাইয়ে, সুখ দুখ দুনিয়ান মিলাইয়ে। কিন্তু বেহেস্তর মইধ্যে শুধু শান্তি এই শান্তি, সুখ এই সুখ। দুনিয়ার মইধ্যে আজ ফইয্যন্ত হনিকিয়ে দোয়াত ফরাইয়ে না? মানুষর মৌলিক চাহিদা অইয়্যে দে চাইরগান, হওয়ান। চিরশান্তি, চিরসুস্থতা, চিরজীবন, চিরযৌবন। সব সময় শান্তিত থাহন মাইনষর চাহিদা ইয়ান। অশান্তিত ফইত্তো চায় নি? আজ ফইয্যন্ত হনিকিয়ে দোয়াত ফরাইয়ে না? হুজুর, এক্কান দোয়াত ফরা ফরিবো, কিয়ল্লা? হদ্দে আঁই এক্কা অশান্তিত ফইত্তাম। বরং অশান্তিত ফইল্লে দোয়াত ফরাদ্দে কিয়ল্লাই? শান্তি ফাইবল্লাই। অসুস্থ অইলে মাইনষে দোয়াত ফরায়, দোয়া গরায়, সুস্থ অইবল্লাই। সুস্থ থাইতে দোয়া গরায় না অসুস্থ অইবল্লাই? তইলে বুঝা যাদ্দে মানুষর মৌলিক চাহিদা অইয়্যে দে সবসময় শান্তিত থাহন, সুস্থ থাহন, আবার যৌবনকাল ধরি রাহন। এ বেগ্গুনে চায়, বুড়ো অইতে সহজে কিয়াই ন চায়। এতল্লাই উগ্গুয়া মানুষ জীবনর শুরুর বেলার মইধ্যে বয়স বাড়াই দে। হ বছর অইলে, এই, আর 15 বছরত ফরবি। ফিরলে আমার তো বুঝার লাগে। ইতে 13 বছর, ইতে বারবার বয়স বাড়াইতো চায়, ছোড থাইতে ডঁর অইতো চায়। কিন্তু যত বুড়ো অয়, তত ফিছাই যাইতো চায়। নিজে হয়তো অম্মু তোঁয়ার কো 85 অইয়ে ফাল্লা, হয়তো না, না। এই যে 85 ন অইবো, হয়তো 70-র হাছাহাছি অইবো। তুই কি ফিছাই যাইতো চাস? কে যাইতো ন চার তো? ন বুঝো? আল্লাহ। তাইলে যৌবনকাল যিয়ান আছে, ইয়ান সহজে কিয়াই আরাইতো ন চায়। সব সময় যৌবনকালত থাইতো চায়, জোয়ানকি থাইতো চায়। কিন্তু সম্ভব না? না। আবার হনিকিয়াই মইত্তো ন চায়, চায় নে? হনিকিয়াই মরিবল্লাই ন চায়। এডে Malaysia, Singapore, India, Madras, চারিমিক্কা হাসপাতালত দুঁরেদ্দে মরিবল্লাই নাকি আরো কিছুদিন বাঁচিবল্লাই, আরো কিছুদিন বাঁচিবল্লাই। কিন্তু যেদিক্কিন বন্দায় চেষ্টা গরিবো গরক, নির্দিষ্ট টাইম যেঁত্তে আই যাইবোই, 1 সেকেন্ড আগেও ন অইবো, 1 সেকেন্ড ফরেও ন অইবো। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তোঁয়ারে আঁই নির্দিষ্ট এক্কান হায়াতর বাজেট লই দুনিয়াত ফাটাইলাম। বাজেট যেঁত্তে শেষ অই যাইবোই, তহন সারা পৃথিবীয়ে চেষ্টা গইল্লেও আর রাইত থাইক্তো নয়। সারা পৃথিবীর ডাক্তর বেগ্গুন একত্রিত অইলেও তোঁয়ার হায়াতর বাজেটর মইধ্যে 1 সেকেন্ড বাড়াইত ফাইত্তো নয়। নির্দিষ্ট সময় যেঁত্তে অই যাইবোই, নির্দিষ্ট জাগাত নির্দিষ্ট টাইমত আমার ফেরেশতা আজরাইলে তোঁয়ার জান কবজা গরিয়েরে লইয়া যাইবোই। একমাত্র চিরঞ্জীব, হনো প্রকারর মৃত্যু নাই দে হন, শুধু একজন, ইবা হন? বড় গরি হঅ চাই। كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام. فبأي آلاء ربكما تكذبان. সমস্ত পৃথিবী ওইরান, কিয়াই ন থাইবো। গত বছর কুরবানত আছিল দে শরিকদার, এ বছর কবরত গেইয়্যে দে ন দেহন নে? এ বছর আছিল দে শরিকদার, ইবা আগামী বছর কবরত যাইবোই। এ বছর মাহফিলত আছো দে মানুষ, আগামী বছর মাহফিলত দেইবা দে অনেকেই কবরত গেইয়্যই। চিরস্থায়ীভাবে দুনিয়াত হনিকিয়া থাইত ফাইত্তো নয়। চিরস্থায়ী হায়াত অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে পরকালর হায়াত। যদি জন্নতত গেলেও চিরস্থায়ীভাবে, জাহান্নামত গেলেও চিরস্থায়ীভাবে। এতাল্লাই মানুষর এই চাইরগান মৌলিক চাহিদা, চিরশান্তি, চিরসুস্থতা, চিরযৌবন, চিরজীবন, ইন কক্কনো দুনিয়াত মইধ্যে মানুষ অলে ফুরন গরন সম্ভব নয়। সম্ভব না? দুনিয়াত কক্কনো সম্ভব ন। সম্ভব অইবো দে এক জাগাত, ইয়ান অইয়্যে দে জন্নত। ইয়ান হডে? জন্নত। এতাল্লাই আয়াত যিবা ফরগি ইবার মইধ্যে আল্লায় নবীর মাধ্যমে সংবাদ দিয়ার, খবর দিয়ার। কি হর? وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة وهم فيها خالدون। আল্লাহ হদ্দে, ও আমার হাবিব, বাশশির আই আখবির, অনে এই খবর, এই সংবাদ ফোঁছাই দন। হারে? আল্লাযীনা আমানু, যারা ইমানদার, যারা ইমানদার। ইমানদার অইত্তারন দুনিয়াত ইয়াত্তুন বড় নিয়ামত আর নাই। ইয়াত্তুন বড় দৌলত পৃথিবীত মইধ্যে আর নাই। আল্লাহ যে ইমানদার বানাইয়ে। ইন উগ্গা বেইমানত্তু যাইবো আল্লাহ। ইতে এনে উদ্দি হদ্দে কুল্লু হিজবিন বিমা লাদাইহিম ফরিহুন হিসাবে। ইতের ডরে ইতের ফরান যারগই। এতল্লা এদু মরিবার সতি বনাইয়া সাফ অই যাইবো দে হইতে না। ন মাতর। আর হাঁসা মিশে এদু ফরান নাই ফেন। আছে না? এডে আবার অনরা কিল্লা যাইবেন, মানুষ মরে দে এডে বনাইয়া সাফ অই যাইবো। বনাইয়া যাইয়েরে সঠিক হতা ইয়ান হই দে তো। আঁই এতদিন তোরে ধুকা দি দি। আসল ধর্ম সত্য আছিল দে হন্নো, যিবা গর্তর ভিতরত্তুন আইস্যে। ধর্ম স্বাতন্ত্র আজ গুহায়। ধর্ম সত্য দে যিবা গুহার ভিতরত্তুন, গর্তর ভিতরত্তুন আইস্যে। হায়রে, তুই তো জীবন শেষ অই গেল। লা ইলাহা করতন ফাফন। তুই যদি এরে লা ইলাহা ফত্তি, তোর ফাফ মাফ অই যাইতো। ইমানদার অতি, জীবনর গুনাহ আল্লাহ মাফ গরি দিতো। ইতার ডরে ইতে হই ফেলার দে কিয়ল্লা, আল্লাহর এডে ন বাজিবল্লা বলে। তুই ইতে হদ্দে ইয়ান আর একজনর ফায়দা দিতো দে হদ্দে। আর গুনে ফুনিলে এনে ইতে মাইকত হইতো না, ইতে মাইকত ন হইতো। ইয়া ফুসার লইলে অস্বীকার গরি দে। আর একজনে ন ফুনে ফান, হদুনরে উলু দিয়ার দে, আর হদুনরে ঝুনঝুনি মাতার দে। আরো হয় দে গালর ভিতর গরি। কিয়া? এতল্লা যারারে ইমানদার বানাইয়ে শুকর আদায় গরো। পৃথিবীত ইমানত্তুন বড় দৌলত আর নাই। ইমানত্তুন বড় দৌলত আর নাই। তুই মন্ত্রী অইবা, মিনিস্টার অইবা, ইন এত সম্মানী জিনিস নয় ও ভাই। ইন ক্ষমতা থাইলে পুলিশে সেলুট মারিবার সতে আতিয়ান ফইলা নিজর রানত মারে। নিজর রানত। ক্ষমতা যনর সাথে সাথে ইয়ান আর নিজর রানত ন মারিবো, তোঁয়ার গাল চাই মারি দিবো। ন? ইন কি সম্মানী? ইয়াত্তুন ডরাল্লা জীবন আর আছে না? এক হাজার পুলিশ দি ফারা দিয়ে বেড়া। ইয়াত্তুন বারা রিক্সাওয়ালায় তো হইলে শান্তি ঘুম যার হইতে রে। ভাড়া ন ফাইলে, ইতে গাড়ি এনে মিক্কা গরি দি। কিনকিনি ইতান দি ঘুম যার গই বালুর ছাড়া। ইতে 500 হাইয়ে ট্যাবলেট, তারফরেও ঘুম ন ধরের দে। আর এক হাজার আতঙ্কত, হনে কি এখনো মারি দের না। এতাল্লাই তুই মন্ত্রী অইয়ো, এমপি অইয়ো, ইয়াত্তুনও বারা তোঁয়াল্লাই সবচাইয়ে দামি সম্পদ অইয়্যে দে ইমানর সম্পদ। একজন ইমানদারর দাম হদ্দুর? যেতদিন পর্যন্ত একজন ইমানদার এই জমিনত থাইবো, আল্লাহ হদ্দে আসমান, জমিন, পাহাড়, পর্বত, চন্দ্র, সূর্য, সব কিছু বেগ্গিন আপনা স্থানত মধ্যে রাই দিয়ুম। সুবহানাল্লাহ। کیا شان دکھاتے ہو تم اے خان بہادر، کیا شان دکھاتے ہو تم اے خان بہادر، تم خان بہادر ہو میں ایمان بہادر، تم خان بہادر ہو میں ایمان بہادر۔ তুই খান বাহাদুর অইয়ো, মন্ত্রী অইয়ো, মিনিস্টার অইয়ো, এমপি অইয়ো, চেয়ারম্যান অইয়ো, তুই ইন লই বাহাদুরি গরদ্দে, আঁর বাহাদুরি অইয়্যে দে, তুই খান বাহাদুর অইলে আঁই ইমান বাহাদুর। সুবহানাল্লাহ। এতাল্লাই একজন ইমানদার আল্লাহর হাছে কেন দামি চঅ, একেবারে নিম্ন শ্রেণীর ইমানদার, যিবারে সর্বশেষ জাহান্নামত্তুন বাইর গরিবো, ইয়ার ফরে আর জাহান্নামত্তুন হনকিয়া বাইর ন অইবো। ইবা সর্বশেষ জাহান্নামি মানুষ, ইমানদারর ভিতর সর্বশেষ, যিবারে একেবারে জাহান্নামত্তুন বাইর গরি আল্লায় জন্নত দিবো, ইয়ার ফরে আর হনিক্যা জন্নতত ন যাইবো। ইবা একেবারে নিম্ন শ্রেণীর ইমানদার, ইবারে আল্লায় সম্মানিত গরিবো দে 10খান দুনিয়া ফান একখান জন্নত দিয়েরে, সুবহানাল্লাহ। کیا شان دکھاتے ہو تم اے خان بہادر، کیا شان دکھاتے ہو تم اے خان بہادر، تم خان بہادر ہو میں ایمان بہادر، تم خان بہادر ہو میں ایمان بہادر۔ সর্বশেষ মানুষ যিবারে জাহান্নামত্তুন বাইর গরি জন্নতত লই যাইবো। হাদিসত মইধ্যে উগ্গা আছে, হাদিস ইবারে হাদিস মুসলসল বিজ্জাহেক হয়। অর্থাৎ এই হাদিস ইবার মইধ্যে আল্লায়ও আইস্যে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামও আইস্যে, সাহাবায়ে কেরাম অকলও আইস্যে, মুহাদ্দিসিন অকল যেদুক্কুন হাদিস ইবা বর্ণনা গইজ্জে বেগ্গুন আইস্যে, তাইলে হাদিস ইবা বর্ণনা গরিবার সতি এক্কা এক্কা মুচকি হাসি দঅন সুন্নত। সুবহানাল্লাহ। আবার হাসন মানে বড় হটহটাইয়েরে কুরাই বাগ দের না গরি ন। এক্কা মুচকি হাসি দঅন। ইবা অইয়্যে দে সর্বশেষ যিবারে জাহান্নামত্তুন বাইর গরিবো। মানে ইয়ার ফর আর কিয়াই জন্নতত ন যাইবো, ইবা বেশা সতি যাইবো দিয়া জন্নতত। জাহান্নামত জ্বলি তলিয়েরে। জাহান্নামর গরম ফইল্যা অইবো, এক্কা এক্কা ফরেদ্দে ন বুঝো। হাদিস শরীফর মইধ্যে আছে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তোঁয়ারা গরম হালে জুহরর নামাজ এক্কা গরি দেরি গরি ফরো। أبردوا بالظهر। কিয়া হদ্দে, فإن شدة الحر من فيح جهنم। এডে দুনিয়ার মইধ্যে এক্কা গরি জাহান্নাম উগ্গা নিয়াস ফেলাইয়ে দে। এডে গরম ফরেদ্দে ইবা কি? জাহান্নাম উগ্গা নিয়াস ফেলাইয়ে দে ইবার গরমে যদি সারা পৃথিবীর এই অবস্থা অয়, এবার ভিতরর গরম হইল্যা অইবো হঅ চাই। এডে যেঁত্তে জাহান্নামর মইধ্যে জ্বলতে জ্বলতে বন্দা ইবা একেবারে অস্থির অই গিয়্যই। আল্লাহর হাছে দোয়া গরের, পরওয়ারদেগারে আলম, আর হতদিন জাহান্নামত জ্বইল্যুম, আঁরে এক্কা গরি দয়া গরি জাহান্নামত্তুন বাইর গরন। আল্লাহ হইবো দে, তইলে ফেরেশতা অলরে হইবো দে, ইতে বাদে যেহেতু আর কেউ নাই, ইতারে বাইর গর। বাইর গরি জাহান্নামর গেইটত আনি রাইক্যে, ভিতরত্তুন বাইর গরি। তহন মানুষ ইবা মনে গরে শান্তি বেগ্গিন জাহান্নামর গেইটত। কিয়া? পৃথিবীর সমস্ত অশান্তিত্তুন ইতে বাইর অইয়্যে দে। হদ্দুর দূরে বলে আতিক্কা এক্কান ফানির নাহার দেহা যায়, উগ্গা ফানির হালর মতো। সবুজ, চাইরোগিনাদ্দি সবুজ ফার, ফানির জুর। দীর্ঘদিন আগুনত পুড়িয়ে তো। আল্লাহরে হদ্দে, আল্লাহ, আঁই এক্কান জিনিস অনত্তু চাইদ্দে। অ কি? আঁরে এহন এক্কা গরি ইয়ত্তুন লারিয়েরে, ও ইন্দি ফানির নাহার এক্কান দেহা যাদ্দে, ইয়ত লই যাই দিবেন না? আল্লাহ হদ্দে, আর কিছু খুঁজিবি না, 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 বেশ অই। আর কিছু না। আর কিছু না। শুধু ইয়ত যাইতে লই। আল্লাহ। تا نہ گرید گود کے حلوہ فروش، رحمت حق در نمی‌آید به جوش۔ বন্দা ইবা দীর্ঘদিন জাহান্নামত জ্বলনর ফরে আল্লাহর হাছে আবেদন গরিয়েরে বাইর অইয়্যে, আবার আবেদন গরি ফানির গুরাত গিয়্যে। ইয়ত্তুন তাই জন্নত দেহা যার, এতন দেহা ন যায়। ওই ইয়ত ফানির ইয়ত যেত্তে যাইয়েরে বইস্যে, এক্কা ফানি টানি দিয়েরে মুহাত ধুইয়ে, এন আরাম, এন শান্তি অনুভব গইর্গে দে। কিন্তু শান্তি অনুভব গইল্যে কি অইবো? ওটা বেহেশতর ভিতর নাজ নিয়ামত হাদ্দে জন্নতি অলে বেগ্গিন দেহা যার এত্তু তাই। এডে জন্নতর ভিতরে ওই ইয়ে যেন বিভিন্ন হোটেলর মইধ্যে টেবিল বোয়া গরে দে face to face বইতারে ফান, এডে জন্নতর মইধ্যেও একে অফরর সামনাসামনি বইবো। এইল্যা হদিন স্থান আছে। على سرر متقابلين। সামনাসামনি বইবো। এডে জন্নতর ভিতরে নিয়ামত, জন্নতি অলে নিয়ামত হাদ্দে, ইন ওই জাহান্নামত্তুন বাইর অইয়্যে দে ইবা, এত্তু তাই এডে দেইবো। দেইর বন্দায় বলে হইবো দে আল্লাহরে, আল্লাহ, আঁরে হামাক্কা গরি আরেক্কা হাঁছে লই যাইবো না। ভিতরে ন, দরকার নাই। এনে এক্কা ঝাপসা মারের তো, হনে কি হার ন দের। এক্কা হনো হাঁছে লই যাই দিবেন না আল্লাহ। আল্লাহ হদ্দে, কিরে বন্দা, তুই ন আর কিছু ন খুঁজিবি কইয়ুস যে আবার? হদ্দে আল্লাহ, আর ন খুঁজিম, আর ন খুঁজিম, ইয়ান ফুরিব দে। হারন বন্দা ইবারে যেত্তে যতবার খুঁজের এতবার দের। এতল্লাই চাইবল্লা সাহস আছে দে। নয় নে? দিলে চাইবল্লা সাহস পায়। একবার গেইয়ে, ও আঁরে কিছু দেওয়ার নাই, ও যা আর ন আইস্যো, কিতা আর একবার যাইবি রে? একবার গেইয়ে আর কিছু দিয়ে, ইয়ার ফরে বাহানা আরেক্কান লইয়েরে আবার যা। কিয়া আগে দিয়ে দে। বন্দা ইবা আল্লাহরে হদ্দে, আল্লাহ, আঁই যতবার অনত্তুন চাই, ولم أكن, ইব্রাহিম আলাইহিস সালাম হদ্দে, ولم أكن بدعاء ربي شقيا। আঁই হনবার ও আল্লাহ অনত্তুন চাইয়েরে বঞ্চিত ন অইতো। ফাইয়্যি তো, এতল্লা চাইদ্দে। আল্লাহ হদ্দে, হন আবার খুঁজি খুঁজিবি নে? হদ্দে না, আর ন খুঁজিম, ইয়ান শেষ। আঁরে এক্কা হাঁছে লই যাই দিলে। এব্বেরে জন্নতর হাঁছে লই গেইয়ে। আচ্ছা, কেনে মানিবো মনে? আল্লাহ। জন্নতর নিয়ামত ইন বাদ দিত্তু তাই দেহের, কিন্তু অনুভব গরিত ফারের দে। হনো প্রকারর মজা স্বাদ ইবা বুঝিত ন ফারের। এনে দূরত্তু তাই চার দে। এডে দুঁরাদুঁরি গরের, খেলাধুলা হার, ই চার দে না। কিন্তু ইবাত্তু ইন এত হতন চাইতে আইবো। হতন বাদে আবার আল্লাহর হাঁছে আত তুলে। ও আল্লাহ, আঁরে হন এক্কা গরি, হইতেও শরম লার। বেশি নয়, এক্কান ফাট বইত্তারে দে, তত্তা বইত্তারে দে, উগ্গা মুরা বইত্তারে দে, এত্তর এক্কান জাগা হনো দিবেন নি ভিতরে, এর বাদ দি হতন থাকবো। আল্লাহ পাক রব্বুল আলামিন ফেরেশতা অলরে হইবো দে, ফেরেশতা, যা, আঁর বন্দা ইবারে 10খান দুনিয়াই ফান এক্কান জন্নতর মালিক বানাই দে। তখন বলে ওই বন্দা ইবা ডাক মারি উডিবো, أتستهزئ وأنت رب العالمين؟ পরওয়ারদিগারে আলম, আঁর লয় মস্কারি গইত্তো লাইগ্গন দে নে, অনে রব্বুল আলামিন ন নে? আঁর লয় মজাক গরন দে নে? আঁই উগ্গা জাহান্নামর নিকৃষ্ট কীট আছিলাম, আঁই উগ্গা জাহান্নামর নিকৃষ্ট বাসিন্দা আছিলাম। আঁই অনর হাঁছে ওয়াদা গরি একবার বাইর অইয়্যি, আবার ওয়াদা ভঙ্গ গরিয়েরে নাহারর ফার ফইজ্জন্ত আইলাম, আবার ওয়াদা ভঙ্গ গরি জন্নতর হাঁছে আইলাম, আবার ওয়াদা ভঙ্গ গরির, বারবার ওয়াদা ভঙ্গ গরির। ও আল্লাহ, অনে আঁর লয় মস্কারি গইত্তো লাইগ্গন দে নে? فضحك الله عز وجل। আল্লাহ বলে কুদরতর জুবানে আঁসি দিয়ে, সুবহানাল্লাহ। হয়তো কেনগরি আইস্যে? আইস্যে। হনে আইস্যে দে? কেনগরি? মুচকি হাসি আঁরা যিবা দিই বই দিলে। আল্লাহ কেনগরি মুচকি হাসি দিয়া হইবো? হদ্দে كما يليق بشأنه। এই, আঁসানি বেগ্গুন ডইল্যা অওয়া ফরিবো না হামাহাই? না, না। আল্লাহ আল্লাহর শান হিসাবে আঁইস্যে দেরি। অসুবিধা আছে না? বইয়ানি বেগ্গিন ডইল্যা নে? ইয়াডে হডইল্যা বইস্যে চঅ। হদুন বইস্যে দে সেক্রেটারি। আর হদুন আঁডু উগ্গুয়া তুলি ইবার নান। না, অসুবিধা নাই। আর হদুন আঁডু দুনুয়া তুলিয়েরে বইয়্যে। আর হদুন চিয়ারত বইয়্যে। আর হদুন সোফাত বইয়্যে। তইলে এডে ভিতর বইয়ানি হত ডইল্যা চঅ চাই। তইলে মানুষর বইয়ানি ভিন্ন। একজন হত ডইল্যা গরি বইয়্যে। আবার ফেক বইয়্যে দে, দেশ্বয়া বইয়্যে দে হইল্যা। দেশ্বয়ার বইয়ানি অইয়্যে দে নউরন। ফেকর বইয়ানি কি? নউরত দিবে বইস্যে। তইলে মানুষর বইয়ানি এক ডইল্যা, ফেকর বইয়ানি আর এক ডইল্যা। আবার মাইনষরে মাইনষে হয় দে অমুক জাগাত হদ্দে এক্কান দোয়ান আছিল, তো দোয়ান ইয়ান হদ্দে ইয়া বই গিয়্যই। তুমার দোয়ান কিয়ত বইস্যে? হদ্দে বেচাকিনা হমি গিয়্যই দে। দোয়ানর বইয়ানি মানি বেচাকিনা হমি যন গই। আবার হদ্দে অমুক জাগাত এক্কান ছরা আছিল দে, ছরা ইয়ান বই গিয়্যই। তুমার ছরা কেনগরি বইস্যে? হদ্দে ফানির চলাচল বন্ধ অই গিয়্যই। ফানির চলাচল বন্ধ অই গিয়্যই। চঅ, এডে বইয়ানি হডইল্যা অই যারগই। আবার হদ্দুর যাইয়েরে হদ্দে, "ও দই আছে না?" হদ্দে, "আছে।" "বইস্যে না?" "আমার দই কিয়ত বইস্যে আবার, কেনগরি বইয়ে, চাইট্টা ফারি নি?" হদ্দে, "না, দইয়র বইয়ানি।" ন মাতের। দইয়র বইয়ানি অইয়ে দে আরেক ডইল্যা, হঁতা ন তাহন, বই যন গই, ফানি ন তাহন, ডাঁড় অই যন গই। ইবারে হয় দে কি? দই বইস্যে, ন উরন, দেস্যা বইস্যে, বেচাকিনা ন তাহন, দুয়ান বইস্যে, চলাচল ন গরন, সরা বই গিয়ই। মানুষর বইয়ানি, দুয়ানর বইয়ানি, বইয়ানি হত ডইল্যা আছে চঅ। মানুষর আঁশানি, আল্লার আঁশানি এক ডইল্যা নয়। ফাযাহিকাল্লাহু আজ্জা ওয়া জাল্লা। আল্লাহ কুদরতর জবানে আঁশি দিয়ে। আল্লাহ যেঁত্তে আঁশি দিয়ে, জিবরাইলও আঁইস্যে। কিয়া? হদ্দে মানুষ ইবারে যে আল্লায় 10খান দুনিয়া ফান একখান জন্নত দিবো হইয়ে, ইবা মনে গইজ্জে দে আল্লায় মস্কারি গরের বুলি। আল্লাহ মস্কারি গরের না, এতল্লাই ইবা হদ্দে, আতাস্তাহজিউ ওয়া আনতা রাব্বুল আলামিন। ও আল্লাহ, অনে আল্লাহ মস্কারি গরন দে না, অনে রব্বুল আলামিন ন নে? আল্লাহ হদ্দে, আঁই মস্কারি গরির দে নয়। প্রকৃতপক্ষে একজন এক্কেবারে নিম্ন শ্রেণীর ইমানদারর দাম 10খান দুনিয়া ফান একখান জন্নত। এতল্লা আল্লাহ হদ্দে, নবী, অনে ইমানদার অলরে সুসংবাদ দন। ওয়া বাশশিরিল্লাযীনা আমানু, ইমানদাররে সুসংবাদ দন। হন ইমানদার? ওয়া আমিলুস সলিহাত, ওই ইমানদার যারা আমল সলেহ গরে, নেক আমল গরে, ভালো আমল গরে। তইলে ইমান, আমল সলেহ, এই দুইয়ান জিনিস মানুষর জীবনর ফুঁজি অওয়া ফরিবো। এই দুইয়ান জিনিস যারার নির্ভেজাল তাইবো, ইতারা সুজা ইতারার গন্তব্য অইয়ে দে জন্নত। ইমান, আমল সলেহ, ইমান, আমল সলেহ। ওয়া বাশশিরিল্লাযীনা আমানু ওয়া আমিলুস সলিহাত। ও আমার হাবিব, অনে খবর দন, সংবাদ দন, সুসংবাদ দন ওই সমস্ত ইমানদার যারা আমল সলেহ গরে। কিয়র সংবাদ? আন্না লাহুম জান্নাতিন তাজরি মিন তাহতিহাল আনহার। আঁই আল্লাহ তারাল্লা এক্কান জন্নত তৈয়ার গরি রাইক্যি। জিম নুনওয়ালা মাদ্দা যত শব্দ আছে, উনর মানির মইধ্যে গোপনীয়তা আছে। জুনুন, ফল, আকল লুকি গিয়ে দে। মজনুন। আবার জন্নত হয় দে ইয়ান আঁরার অদৃশ্য দে এতল্লাই জন্নত। হদ্দে ইতারাল্লাই আঁই জন্নত এবং জন্নতর নিয়ামত অল রেডি গরি রাইক্যি। কি নিয়ামত? কিছু কিছু আল্লায় বর্ণনা গইজ্জে। ফইলা হইয়ে দে এন এক্কান জন্নত, যেই জন্নতর চতুর্পাশে বিভিন্ন প্রকারর নাহার জারি তাইবো। নিচে কা নাহার হইয়ে? আন্না লাহুম জান্নাতিন তাজরি মিন তাহতিহাল আনহারু। অর্থাৎ ইয়ান উগ্গো সৌন্দর্য, জন্নতর উগ্গো সৌন্দর্য অইয়ে দে, এডে চাইর প্রকারর নাহার জারি তাইবো। আল্লাহ অইন্য জাগাত মইধ্যে হর, মাসালুল জান্নাতিল্লাতি বুইদাল মুত্তাকুন ফিহা আনহারুম মিন মাইন গায়রি আসিন ওয়া আনহারুম মিন লাবানিন লাম ইয়াতাগাইয়ার তা'মুহু ওয়া আনহারুম মিন খামরিন লাযযাতিল লিশ-শারিবিন ওয়া আনহারুম মিন আসালিম মুসাফফা ওয়া লাহুম ফিহা মিন কুল্লিস সামারাত। আল্লাহ হদ্দে, আমার হাবিব, অনে ইমানদার আমল সালেহ গরইন্যা অলরে এমন এক্কান জন্নতর সংবাদ দন, যেই জন্নতর ভিতর বিভিন্ন প্রকারর নাহার জারি তাইবো। আর কি অইবো? মিন তাহতিহাল আনহার, কুল্লামা রুজিকু মিনহা মিন সামারাতির রিজকা। ইতারারে বিভিন্ন ফল ফ্রুট দিয়েরে মেহমানদারি গরা যাইবো। ফ্রুট। হদ্দে আবার ইতারার হাঁছে যেঁত্তে জন্নতর ফ্রুটস মেহমানদারি গরিবো, ফ্রুট দিয়েরে, ও দেহার মুখত এডিয়ার গুনল্লা মিলিবো। উতু বিহি মুতাশাবিহা, এডিয়ার গুনল্লাই মিলিবো, আপেল দেইতে এডিয়ার গুনুন নান অইবো, মুসাম্বিও দেইতে এডিয়ার গুনুন নান অইবো, কিন্তু মজার মইধ্যে দুনিয়ার উন হঅনর ফরে, জন্নতর গুন হঅনর ফরে দুনিয়ার উনর ফুরুটাই হোয়া ন যাইবো। এডে তো বেগ্গিন কেমিকেল। যেঁত্তে জন্নতি অলরে এইল্লা রিজিক দিয়া যাইবো, ইতারা কি হইবো? হদ্দে, "هذا الذي رزقنا من قبل।" হদ্দে, ইন তো আঁরা আগেও হাইয়্যি। এডে কবলু যিবা আছে, ইবার দুই অর্থ। আগে মানি এক তফসির অইয়্যে দে, হদ্দে বেইন্না ফুরুট যুন দিয়ে দুর গিয়ে দে দুন। তেতাল্লাই ইতারা হদ্দে উন আঁরা বেইন্না হাইয়্যি দে ন, আবার গাইন্না। আগে হাইয়্যি মানি এন এক অর্থ। আর এক অর্থ অইয়্যে দে, হদ্দে আঁরা আগে দুনিয়াইত তো দইল্লা হাইয়্যি। গাগ্গুলা তো দইল্লা। লেচু এব্বে হালি ফরিগিয়ে না নিয়া। দেইতে এইল্লা মিক্কা লাইবো। ন? কিন্তু হদ্দে هذا الذي رزقنا من قبل, রিজিক ইন তো আঁরা আগে হাইয়্যি, আগে মানি হয়তো দুনিয়াত হাইয়্যি, অথবা বেইন্না দিয়ে দিন দুর গিয়ে আবার আনি দিবো। কিয়া? وأتوا به متشابها। দেহার মুখত মইধ্যে বেগ্গিন এক ডইল্লা লাগিবো। বেইন্না যেই প্রকারর নাস্তা দিয়ে, দুঁর গিয়েও একই ডইল্লা নাস্তা। দেহার মুখত এক ডইল্লা অইবো, কিন্তু মজাত মইধ্যে আসমান জমিন তফাউত অইবো। এই সমস্ত নিয়ামত ইন বেগ্গিন আল্লাহ হদ্দে আঁই তৈয়ার গরি রাইক্যি, أعددت لعبادي الصالحين ما لا عين رأت ولا أذن سمعت ولا خطر على قلب بشر। আল্লাহ হদ্দে, বন্দা, এন এন নিয়ামত আঁই তোঁয়ারাল্লাই এন্তে অপেক্ষা গরাইর, এন এন নিয়ামত তোঁয়ারাল্লাই তৈয়ার গরি রাইক্যি, যিন হনদিন কল্পনা ন গরো, চোখো ন দেহো, হানো ন ফুনো, ন ভাবো দে, তোঁয়ারার ফিকির দেমাগ, চিন্তা চেতনার বাইরে এদিগ্গিন নিয়ামত আমি আল্লাহ জন্নতর মইধ্যে তোঁয়ারাল্লাই অবধারিত গরি রাইক্যি। সুবহানাল্লাহ। আবার জন্নতর আরেক্কান বৈশিষ্ট্য অইয়্যে দে, এডে মারামারি নাই। এডে দুনিয়ার মইধ্যে হিংসা, বিদ্বেষ, হাসদ, কিয়ারে কিয়া সই ন ফারে। মানুষ যেইল্লা যোগ্য অইবো, যেইল্লা হাবিল অইবো, ইন আঁর দলর ফক্ষ অইলে হাবিল দে। আঁর দলর বিফক্ষে গেলে কি বিশ্ববিখ্যাত হাদিস বিচার অয়। ইন আঁই মানি নে, ক্লাস 6-অর ফোয়া লাগাই দিয়ুম দে বেইজ্জত গরি ফেলাইবো। হায়রে, এই জাতি। এডে যেভাবে একজন আরেকজনর বিরুদ্ধে সব সময় লাগা, আলেম হ, আওয়াম হ, শিক্ষিত হ, অশিক্ষিত হ, চৌধুরী হ, শিকদার হ, সদর হ, কর্মচারী, হনো কিয়া বাদ নাই বে। আরেকজনর উন্নতি মোটামুটি আঁই বরদাস্ত গরিত ফাইত্তাম ন। কিয়া আঁই সাফ চইল্লাম দে, ইতে কা চইলতে? এ মারাত্মক রোগ। ইবা এক্কান সুশৃঙ্খল, শান্ত পরিবেশর এক্কান সমাজ ধ্বংস অইবল্লাই ইয়ানই যথেষ্ট। কি? প্রতিটা মানুষর দেমাগত, মেজাজত এ হতা আইযন গই, আঁই যেইল্লা শান্তিয়ে চলি, এইল্লা আরেকজন ন চলক। ইয়াত্তুন বড় রোগ আর নাই পৃথিবীত। কিন্তু বেহেশতর মইধ্যে গেলে এডে হনো প্রকারর একজন আরেকজনল্লা হিংসা ন থাইবো। এডে হিংসা গরেদ্দে কিয়ল্লা? একজনে ফার আরেকজনে ন মাতের। দুনিয়ার মইধ্যে আল্লায় কিয়ারে দে, কিয়ারে ন দে। ন দেদ্দে ইতারে দেই ন ফারে দে না। বউত ইমানদার আছে দে গরিব, ইবারে আল্লায় দেই ন ফারে দে না? ন। বউত ইমানদার আছে দে ধনী, দেই ন ফারে দে না? হদ্দে ন। ধনী ইবাত্তুন ফরীক্ষা লদ্দে শুকরর, গরিবত্তুন ফরীক্ষা লদ্দে সবরর। আর এইল্লা ন অইলে দুনিয়া চলিবো না? বেগ্গুন যদি বেচিবল্লা যায়, কিনইন্না কেউ ন থাইলে বেচিবো হারে? মিয়ার বাজারর মইধ্যে গেইয়্যে দে, বেগ্গুন বেচিবল্লা, একজন মানুষও কিনইন্না নাই। ইতে হারে বেচিবো? আর বেগ্গুন গেইয়্যে দে কিনইন্না, বেচইন্না কেউ নাই, ইতে কি কিনিবো? এতল্লা যারারে ধনী বানাইয়্যে, তোঁয়ারারে ধনী হোয়া যাদ্দে দেশত গরিব আছে দে। গরিব উগ্গা ন থাইলে তোরে ধনী হনে ডাহেদ্দে, বেগ্গুন এক ডইল্লা। কিন্তু জন্নতর মইধ্যে এডে হনো প্রকারর হিংসা বিদ্বেষ ন থাইবো। কিয়া? এডে হিংসা বিদ্বেষ ইন অইদে মানুষ অল কিয়াই ফাইয়ে, কিয়াই ন ফায় তাল্লাই। কিন্তু জন্নতর মইধ্যে বেগ্গুনে যেত্তে যে টাইমত যিয়ান চায়, বেগ্গিন ফাইবো। বেগ্গিন ফাইবো। তবে শর্ত অইলদে শুধু এক্কান, যে বন্দা দুনিয়াত যেন মনে চায় এন ন গরে, ইবা বেহেশতত যেন মনে চায় এন গরিত ফারে। আর যিবা এডে যেন মনে হয় এন গরি চইল্যে, ইবা বেহেশতর মইধ্যে যেন মনে হয় এন গরি ন ফারিবো। যাইলে না গরিত ফারিবো, যাইত ন ফারিবো। এতাল্লাই জন্নতর মইধ্যে যিন নিয়ামত আল্লায় অবধারিত গরি রাইক্যে বন্দার লাই, অদে ইন বেগ্গিন ইমানদার আমলে সালেহ গরইন্যার লাই আল্লাহ হদ্দে আঁই আগে অইতে অগ্রিম ইন বেগ্গিন ঠিক গরি রাইক্যি। আবার ইতারারে লই যাইবো দে হইল্যা, আদালতর মইধ্যে আসামি তুলে দিল্যা ন। আঁরার দেশর মইধ্যে তো বিয়া শাদির মইধ্যে বিভিন্ন জাগার মইধ্যে আছে। কিছু বিয়া আছে দে, ইনর মইধ্যে ফঁতে ফঁতে শুধু আটকাইবো দে। ন মাতো। এইল্যা হদিন বিয়া নাই? ফইলা দরজাত গাড়িত্তু লামি মত্তর একবার আটকাই ফেলি। গাঁডাত মিষ্টি টিষ্টি হাবাই ইয়া কিছু ল। ন বুঝো? আবার স্টেজত উঠিবার আগে ফিতা দিয়ে টানি দিয়ে এনগরি। 5000 টিঁয়া। কাঠ লেট দি। কেঁচি ন দে, কেঁচি আলার আতত। হামাহা দিয়া উড়ি। ইয়ত একবার আটকাইয়ে। আবার এডে বইয়নর ফরে আর হদুন দুধ কালা লই যাইতে এডে একবার দিয়া ফরে। মানি মুরে মুরে আটকাইবো। কিয়ামতর দিনও কিছু মানুষরে জাহান্নামত লই যাইবো দে, বাংলাদেশত দুলা লই যাইবো। এক গজা ফঁতে ফঁতে আটকাই আটকাই একেবারে জাহান্নামর গুরাত লই যাইয়েরে, এডে দেইবো দে দরজা বাঁধা। আবার জন্নতি অলরে লই যাইবো দে হইল্যা, আল্লাহ। وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. যেত্তে জন্নতি অলরে ফেরেশতা অলে সংবর্ধনা দিয়েরে জন্নতত লই যাইবো। লই যাইবার আগে অইতে জন্নতর গেইট খুলা, ফুলর তোড়া লইয়েরে হৌর গেলমান অল অপেক্ষা গরের। শুধু অপেক্ষা গরের দে নয়, বেগ্গুনে গান গাইবো। বেগ্গুনে কি হইবো? গান গাইবো। কি গান গাইবো দে? হদে এডে গাই দিন ন। জন্নতর মইধ্যে হৌর অলে এক প্রকারর গান গাইবো। এই গান ইবা গাইবার সতি জন্নতত উগ্গা গাছ আছে, ইবারে হয় দে তুবা, শাজারায়ে তুবা, ইবার ফাতা অইয়ে দে চিয়ন চিয়ন। এই ফাতাউন বাতাসে যেত্তে লারিবো, উগ্গোর লগে উগ্গো বাড়ি হাইলে, একবারে আম্মনি বাজাইলে যেইল্যা অইবো, এইল্যা উগ্গো গুন গুন আওয়াজ অইবো। এই আওয়াজ ইবার মইধ্যে জন্নতর হৌর অলে গান গাইবো। অর্থাৎ অনল্লা অপেক্ষা গরিদ্দে বউত দিনর, আজি আইস্যন দে আঁরা বেগ্গুন খুশি অইয়ি। এডে হনো টেনশন নাই। এডে নিয়ামত যিন দিন আবার হারিয়েরে লই ন যাইবোই। দুনিয়ার মইধ্যে যিন দিন তে লই যাগই। বুঝাও? অউর গুষ্টি এক্কান মহব্বত গরিয়েরে অউরে জামাইরে এক্কান কি দিল দে? সাইকেল দিল দে। ই যেত্তে বউ সারা সারি গিয়ে হদে আঁর সাইকেল দি দিলে। এইল্যা চালাই যিয়ান আল্লাহ টিঁয়ো দে। না? আল্লাহু আকবার। জন্নতি অল যেত্তে জন্নতত যাইবো, যাইবার সতি ফেরেশতা অলে কি হইবো? وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين. আগে অইতে গেইট খুলি রাইক্যে, ইয়ান সম্মান। কিন্তু জাহান্নামি অলরে যেত্তে জাহান্নামত লই যাইবো, ইতারারে লই যাইয়েরে দেইবো দে গেইট বাঁধা। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها. ইবা অইয়ে দে وفتحت। ওয়া হালিয়া, এই অবস্থাত জন্নতত গেইয়ে দে, যে অবস্থাত আগে অইতে দরজা খুলা আছিল, আর ইবা অইয়ে দে فتحت أبوابها, জাহান্নামি অলরে জাহান্নামর ইয়ে যেতে লই গেইয়ে দরজা বাঁধা। ইয়াত্তুন বড় অসম্মানী আর আছে নি? হনো উগ্গা মানুষ অনর ঘরত আইস্যে, আইয়েরে দরজা ন আগে অইতে আইস্যে, আইবো দে খুলি রাইক্কন। ইয়ান অইয়ে দে ইজ্জত, ইয়ান অইয়ে দে সম্মান। আর উগ্গা অইয়ে দে বাইরে দরজাত হতক্ষণ থিয়াই থাইক্যে, বারবার বাড়ি মারের। আসো না ও, আঁই আইস্যি, হতা ন, আর এক্কা থিয়াই থাইক্যে না। এক্কান এইল্লা হতা নাই ইয়া, হয়তো ইয়ে জাহান্নামি অলরে যেতে জাহান্নামত লই যাইবো, দেইবো দে জাহান্নামর গেইট বাঁধা। ইতারা লই যাওনর ফরে তে আস্তে আস্তে খুলিবো। খুলিয়েরে, وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا قالوا بلى ولكن حقت كلمة العذاب على الكافرين. এক তো জাহান্নামত দের, আরো টর্চারিং গরিবো। টর্চারিং হয় দে বুঝো না? ইয়ার বাংলা কি বুঝো? আচ্ছা, জিয়ান অয় এরে। কি টর্চারিং গরিবো? এই, ألم يأتكم رسل منكم? এডে কিল্লা আইস্যস দে? এডে আল্লাহ বানাইয়ে নি তোরাল্লা? তোরে বানাই মাত্তর জন্নতত রাইক্যিল দে, জন্নতত যাইবল্লা ন নে? এডে কিল্লা আইস্যস দে? তোর হাঁছে আল্লার রসুল অল ন যায়? কুরআনর আয়াত ফরি ফরি তোরে ন বুঝায়? আজিয়া জাহান্নামর মইধ্যে নিক্ষেপ গরিবো দে, এই বেফারে তোরে আগে সতর্ক ন গরে দুনিয়াত? এডে কি? হইবো দে। এবার নিক্ষেপ গরিবো জাহান্নামত। জাহান্নামত নিক্ষেপ গরিবো। ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا قالوا بلى। ইতারা হইবো দে হাঁ, আঁরারে সতর্ক গরগিল, বউত দইল্লা গরি বুঝাইল, মাঝে মাঝে ইংরেজি মারিও বুঝাই চাইয়ে, আবার স্লোগান টোলোগান দিও বুঝাইয়ে, নরম ভাষায়ও বুঝাইয়ে, খুব শক্ত ভাষায়ও হইয়ে, অনেক ডইল্লা গরি আঁরারে দুনিয়ার মইধ্যে বারবার বুঝাইয়ে, সতর্ক গরিয়ে, খবরদার, এই দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে, অফুরন্ত পরকালর হায়াতত যনর ফরে, আল্লায় যেই বন্দারে জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতত প্রবেশ গরাইবো, ইবা অইয়ে দে পৃথিবীর সবচেয়ে সেরা সাকসেসফুল, সেরা সফলকাম মানুষ, কামিয়াব মানুষ। এই বিষয়ে দুনিয়ার মইধ্যে আঁরারে সতর্ক গরিগে, কিন্তু আঁরা দুনিয়ার মইধ্যে এমনভাবে স্বাধীনতার ট্যাবলেট খাইলাম দে, স্বাধীন দেশর স্বাধীন নাগরিক এমনভাবে চলাফিরা গরগি দে, ধর্মীয় হনো কমান্ড ন মানি, আল্লাহ আল্লার রসুলর হনো কমান্ড আঁরা ন মানি, আজিয়া জাহান্নামর মইধ্যে যা ফরেদ্দে, এডে আল্লার হনো দোষ নাই, নবীর হনো দোষ নাই, আঁর দোষে আঁত্তুন জাহান্নামত যা ফরেদ্দে। ইয়ত বুঝত আইবো। আবার ইয়ত বুঝত আইয়েরও ফায়দা নাই। আবার ইয়ত বলে হদুন আল্লারে হই। ইয়ারে যাইতাম হদ্দে না, দুজুগো দিয়া আইচ্ছা। হইদ্দে রিয়া। আবার আল্লার হাঁছে যাইবো বলে। ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. পরওয়ারদিগারে আলম, এহন আঁত্তুন জাহান্নামত যা ফরের, সামাইন্য গরমর মাত্রা এক্কা বেশ ফরিগিয়ে দে, রাতিয়া ঘুমে ন ধরেদ্দে, গঞ্জি খুলি রাস্তার হান্ডাত বই বইয়েরে ছক্কা খেলা হাইলাম দে আল্লাহ, গরম সইজ্য ন ফারি দে নয় নি। দুনিয়ার সামাইন্য গরম সইজ্য গরিত ন ফারি দে উগ্গা বন্দারে 3000 বছর জ্বলাইয়ে দে, এই জাহান্নামত নিক্ষেপ গরন দে আল্লাহ, আঁই তো সইজ্য গরিত ন ফারি গিয়ম। أخرنا إلى أجل قريب। ও আল্লাহ, আঁরে আর অল্ফ দিনর লাই এক্কা গরি দুনিয়াত ফাঠো না, বাঁশখালী ফাঠো না, নিয়াজর ফারা ফাঠো না। ইয়া তো মুয়াজ্জিনে টানেদ্দে ঢুকাইন ন ফারের, এতে মুয়াজ্জিনে ঠেলিয়েরও নেলাইন ন ফারিবো। আঁই ঠিক অই যাইয়ুম, আঁরে আবার এক্কা ফাঠো আল্লাহ। এডে আবার আইবল্লা চাইবো দে। ইতে ইয়ান এসএসসি পরীক্ষা বুলি ডাইর গেদে। একবার ফেল গেলে আবার ট্রাই গরি ন ফারেন না? আল্লাহ। কিন্তু যেত্তে বন্দা একবার দুনিয়াত আইগিয়ো গই, এই দুনিয়া একবারে গরি যেদ্দুর গরিত ফারো। কবরত যেত্তে যাইবা গই, একবারে যাইয়েরে যা গরিত ফারো। হাশরর ময়দান একবার, পরকালর জীবন একবার। ইক্কা আবার ফিছে আইয়নর হনো সুযোগ নাই। বেগ্গিন একবার। বন্দায় হইবো দে, আল্লাহ, আঁরে আবার এক্কা দুনিয়াত ফাঠন। نجب دعوتك, অনর ডাক ফরনর সাথে সাথে, আঁই সাথে সাথে অনর ডাকে সাড়া দিয়ুম। ইয়া তো ফতাকা লাগাইবাল্লা বুলি নমাজ ফরি ন ফারের। ন? লাল গরি দেবে ন দেবে, ইয়ে তো শুরু অইয়ে তো। হায়রে। তারার কুফর সম্পর্কে আঁরা প্রকাশ্যে ন জানি দে মুসলমান বুঝবো। আঁরার মুসলমান হঅনর হনো সুযোগ নাই, হনো গুঞ্জাইশ নাই। আঁর স্বচক্ষে দেইক্যি। রাইতর 2টা বাজে, 2:30টা বাজে, 3টা বাজে। 5-10 মিনিট ফইয্যন্ত গাড়ি রাস্তাত সাইড গরিয়েরে থিয়াই থাকা ফরের। মানে এন ভাবে চোখ লাল গরি, হঅর চুয়োর খুলি, শুধু প্যান্ট ন বাদ, উগ্গুয়া হাফ প্যান্ট বাদে আর কিছু নাই। গুরা রাস্তা, সরকারি রাস্তা ব্লক গরি নাচের দে, হডে বলে গুল দিয়ে দে। খেলা শেষ অনর ফরে পুরা 10 মিনিটর হাছাহাছি অইবো। এক্কান দি থিয়াই চাই দে। নিজরে নিজে গাইল দিয়ে দে। হায়রে, বেগ্গুন আঁর ভাই ন নি? আঁই আগেবারে যাইয়েরে যদি ঠেং চাই ধরি, ফঅত ধরি, তারারে এক্কা বুঝাইতে, বেশি আফসোস লাগিয়ে দে। বদদোয়া দিয়ে গেছে ধ্বংস গরাত তাইলে অইবো না, নেক দোয়া দি গম হবা গরি গিয়ে। উন তো আঁর ভাই, উন আঁর সন্তান, উন আঁর এলাকার ফোয়া। তুই ন বুঝে দে রে, ইতারে বুঝাইবার দায়িত্ব আঁত্তু। কিন্তু আঁই যিয়ান অনুভব গরি গিয়ি, আল্লাহু আকবার। ইতার চোখ, শরীর, ইতার ভাবভঙ্গি, ইতার স্লোগান এন লাগের দে পরিপূর্ণ উগ্গুয়া খ্রিস্টান, পরিপূর্ণ উগ্গুয়া ইহুদি। ইতার রগে রেশায় ইহুদি খ্রিস্টানর মুহাব্বত ঢুকি গিয়ে। এই অবস্থাত ইতার বাপ যদি ইতারে ডাইতে আইয়ে দে, বাপরে মারি ফেলাইবো। কেনগরি দিলত জাগা দিয়ে চঅ, আঁরার যুব সমাজ অলে ইন। এই ব্রাজিল, আর্জেন্টিনা হর দিন। সামনে আরো দেইবো। ইয়া মুরতফোয়া অলে গরের তো, মাইয়াফোয়া অলর গিন প্রকাশ নঅর। সামনে দেইবেন তো। শহরত চলের না? শহরত ইয়া শুরু অইয়ে হর, আঁই সামনে হইত যার। ইয়া যেন মিছিল মুরতফোয়া অলে গরের, এত্তে মাইয়াফোয়া অলর রুপত আইছে। উলঙ্গ নাচিবো তো। যিন আঁরা এক সময় ইউরোপ কান্ট্রির মধ্যে পশ্চিমা বিশ্বর অসভ্য জাতি অলর এই সমস্ত উলঙ্গপনা, বেহায়াপনা ইন হই হইয়েরে আঁরা ঠেসারাইতাম। ইন দেইবেন তো অতি সত্বর এডে আইবো। বিশেষ গরি খেলার কেন্দ্র। আকৃতি পরিবর্তন গরি ফেলাইবো। এডে এন ভাবে হদিন স্টিকার মারিবো দে, মানুষর আকৃতি অইতো নাই, শুয়োরর আকৃতি বানাইবো, কুত্তার আকৃতি বানাইবো, বিলাইর আকৃতি বানাইবো। ফরিষ্কার হারাম না? আল্লাহ তরে, لقد خلقنا الإنسان في أحسن تقويم। আল্লাহর সৃষ্টি জগতর মধ্যে মানুষত্তুন বারা শ্রেষ্ঠ সুন্দর সৃষ্টি আর নাই। এত সুন্দর সৃষ্টি মানুষর সৃষ্টি। ইয়ান গম ন লাগেদ্দে, ইতে মুখর মধ্যে কুঁইরর গিয়া এক্কান গরি গিয়ে। মানে ইতে আল্লাহরে চ্যালেঞ্জ গরেদ্দে। আঁরে মানুষ কে বানাইছ, কুত্তা কেন বানাইছ, হন। আফসোস। ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. আল্লাহরে হইবো দে, আল্লাহ, অনর ডাকত হামাহা সাড়া দিম। রসুলর অনুসরণ অনুকরণ এন ভাবে গরিগিয়ুম দে সুন্নতর বাইরে উগ্গা কদমও ন মারিগিয়ুম। আঁরারে আবার এক্কা ফাঠন। আল্লাহ হইবো দে, না, সুযোগ ইবা আর নাই। সুযোগ ইবা শেষ। ইন একবার দিতে আঁই সুযোগ। দ্বিতীয়বার ন, শুধু একবার। এতল্লাই যদি জন্নতর মেহমান বইনতো চাইলে শিরিক মুক্ত এক্কান ইমান গঠন গরো গই, বেদাত মুক্ত আমল গঠন গরো গই। ইমানদার আমল সলেহ অইলে আল্লাহ হদ্দে আঁই এন ফুরস্কার দিয়ুম দে, যিতো হনোদিন কল্পনাও গরিত ন ফারিবা। হ্যাঁ, যদি হনিক্কার দিলত এইল্লা থাকে, হদ্দিন আল্লাহর এডে যাইলে না, ইদ্দি বিচার আচার, আঁই তো ন যাইয়ুম। যেন মনে হেন গরিবি। তল্লা হনো ধর্ম নাই, কর্ম নাই, কিছু নাই, তুই কুত্তর মতো যেইল্লা মনে হইল্লা গরিবি। আর যদি বিশ্বাস থাকে, আঁই মুসলমান, আঁত্তু হাবিল হাবিল মানুষ কবরস্থানত শুই থাইক্কে দে। লস্সরত দো নাই, 40 বছরত দো। আঁত্তুন কবরত যাগই ফরিবো। আল্লাহর সামনে জোয়াব দিয়া ফরিবো। যদি এইল্লা বিশ্বাস, এদ্দুর ইমান ইয়ান যদি থাকে দে অয়, কদম মাইত্তে হুঁশিয়ারে মারিবো। লেহিতে হুঁশিয়ারে লেইবো। মন্তব্য গইত্তে হুঁশিয়ারে গরিবো। বিশেষ গরি সামনে যেই ইহুদি খ্রিস্টান অলর সমর্থনর যে উগ্গা অসভ্য প্রথা আঁরার দেশর মধ্যে চালু অর, ইবা কিভাবে বন্ধ অইবো, ইয়ানল্লা চেষ্টা গরো। বন্ধর হনো সুযোগ ন দে। নরম গরিও হই যার উলামায়ে কেরাম অল, শক্ত ভাষায়ও হই যার, মা বাফও হই যার, কিন্তু ইন কক্ষনো কি ন অইবো, বন্ধ ন অইবো। হারন আগে এক সময় গইল্লো ইল্লো এরে ফাটাফাটি দলাদলি ন অইল। ইয়া অনলাইন ভিত্তিক একজন মানুষ বেগ্গুন সবসময় অনলাইনত থাকে তো, এক একজনে এক একজনরে যেতে হিট দিয়েরে হতা এক্কান হইবো, ইনর দিলর ভিতরে আবার ইন লইয়েরে আস্তে আস্তে ফুলিবো। ইয়ান আস্তে আস্তে যাইতে যাইতে আক্রমণ, একে অপররে মারন, একে অপরর উঅর হামলা গরনর পর্যায় পর্যন্ত যাবো। তবে আঁই আশা গরির দে, অভিভাবক যদি সচেতন অয়, রাষ্ট্রীয়ভাবে যদি উদ্যোগ লওয়া যায়, ইন উদ্যোগ লইবো হন? তুঁই ইতার এক্কান কলমর পতাকা তুলো। মোহাম্মদ শরীফুল আলম যিবা এব্বে প্রধান মুসলমান, ইতে আগে তো চোখ ডাঙর গরিবো, হনো জঙ্গি নি। কলমর পতাকা তুইল্লে। এডে জঙ্গির বাস খুঁজিবো, গন্ধ খুঁজিবো। কলমর পতাকা তুলি ন ফারিবো। তিয়াই দেশর মধ্যে এদিগ্গিন পতাকা উইট্টে দে, ইয়ানর হনো প্রতিবাদ নাই। এতল্লাই যারা আঁরার রাষ্ট্রীয় অভিভাবক, ইতারা এহন ইন লই মাথা ঘামাইতো না। ইতারাও গরে দে। ঘরর অভিভাবক অলে গরে। তো যুনে বাধা দিবো, ইতারা যেত্তে ইনত লিপ্ত অই গিয়ে, তো বাধা কেনগরি দিবো? তো ফায়ার সার্ভিস তো এন্ডিল্লা গরি দিবো। আতে গেলাস লইয়েরে যেদ্দুর নিফাইত্তারে এদ্দুর নিফিবা, নইলে জ্বলি যাইবো। তবে এহনো সুযোগ আছে, যদি রাষ্ট্রীয়ভাবে এক্কান উদ্যোগ লওয়া যায়, পারিবারিকভাবে এক্কান উদ্যোগ লওয়া যায়, অতি সত্বর এই সমস্ত দলাদলি, ফাটাফাটির সমর্থন যিন আছে, ইহুদি খ্রিস্টান অলর এই সমর্থন, ইনর মাধ্যমে যে মুসলমান অলর ভিতর ভাইয়ে ভাইয়ে, বন্ধু বন্ধু, এক ফারার মানুষ আর অফর ফারার মানুষর লাই যে এক্কান সংঘাতত জড়িবল্লা বুলি যে এক্কান সম্ভাবনা আছে, ইয়ান অন্তত কমিবো। ইয়ান অন্তত কমিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. اللهم إنك عفو كريم تحب العفو فاعف عنا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম। আজিয়ার এই ইসালে সওয়াব মাহফিলত অনর দরবারত ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আল্লাহ, দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার অনেকর মা নাই। বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে। বিশেষ গরি এই মসজিদর পার্শ্ববর্তী এলাকার কবরস্থান অলত যে সমস্ত মুমেন মুমেনাত শায়িত আছে, আয় আল্লাহ, প্রত্যেকর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার ভিতর অনেক মানুষ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, কর্জদার অলর কর্জ পরিশোধ গরিবার এন্তেজাম ফরমো। এন্তেকালর আগে আগে সমস্ত হুকুকুল এবাদ, বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। আজিয়ার এই মাহফিলরে কবুল ফরমো। আয় আল্লাহ, যারা মেহনত গইজ্জে তারার মেহনতরে কবুল ফরমো। আয় আল্লাহ, যেই উদ্দেশ্যে মাহফিলর এন্তেজাম গইজ্জে, সমস্ত মুবাহ হাজাত পূরণ ফরমো। আয় আল্লাহ, আঁরা বেগ্গুনর ঈমান আমলর হেফাজত ফরমো, শিরিক মুক্ত ঈমান, বেদাত মুক্ত আমল নসিব ফরমো। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানাত আঁরা বেগ্গুনল্লাই ইজ্জতর ফয়সালা গরিবেন আল্লাহ। সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। ভারতর মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। ভারতর মুসলমান অলর জান মাল ইজ্জত আবরুর হেফাজত ফরমো। ফিলিস্তিনর মুসলমান অলর জান মাল ইজ্জত আবরুর হেফাজত ফরমো। আয় আল্লাহ, আরো বিশ্বর আনাচে কানাচে যে সমস্ত মুসলমান অল বেঈমান কাফের অলরে নির্যাতন গরের, যে সমস্ত মুসলমান অলে বেঈমান কাফের অলর নির্যাতনর শিকার, ওই মুসলমান অলরে সমস্ত নির্যাতনত্তুন মুক্ত গরি দেন আল্লাহ। আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি, মৃত্যুর বিছানাত আঁরা বেগ্গুনরে খাতমা বিল ঈমানর দৌলত নসিব গরিবেন আল্লাহ। جس گھڑی نکلے بدن سے میری جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا یا ربنا یا ربنا، آتنا مقصودنا مطلوبنا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين، بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.